그러다 보니까 북한에서 도발을 할 거예요. 요구를 안 들어주니까 화가 나니까 미사일 같은 게 조금 보여요. 지금 미사일 얘기 나와서 하는 얘기인데 미사일이 또 보이는 게 있어. 근데 이거는 우리나라가 아니고 이제 해외에서 전쟁에 또 발발이 또 될 것 같아요. 거기에서 중국도 약간 관련이 있는 것 같고 많은 사상자가 나올 것 같고 자구를 하는데 갑자기 뭐 주식이 폭락되거나 이러면 안 되니까 좀 주의하셨으면 좋겠고. 안녕하세요, 선생님. 안녕하세요. 명쾌한 명도랑입니다. 안녕하세요. 서울 강남구 청담동에서 점집을 운영하고 있는 명도령이라고 합니다. 잘 부탁드립니다. 네, 선생님 처음 뵙겠습니다. 네, 처음 뵙겠습니다. 네, 이 구독자 여러분들께 인사를 이렇게 처음 드렸어요. 네, 처음이라 좀 장황하게 드렸어요. 예쁘게 봐주세요. 네. 선생님, 저희가 이제 국군, 나라의 운명을 점치는 채널이에요. 네. 네. 그래서 선생님께 하반기 국군을 여쭤보고 싶어서 저희가 이렇게 달려왔습니다. 달려오셨어? 더운데? 더운데. 아, 네. 고생하셨네. 고생하셨어요. 네. 잘, 열심히 잘 보고, 여러분들이 이제 궁금해 하실 만한 것들을 잘 간지러운데 잘 이렇게 긁어가지고, 잘 이렇게 좀, 잘 볼게요. 네, 네, 네. 선생님. 우리나라 하반기 국군 어떻게 보이실까요? 나라 국군이 지금 근데 되게 막 많이 시끄러웠죠. 올해 많이 시끄러웠고 여러 가지 많은 일들도 있었고 진짜 말도 안 되는 일도 많았죠. 그래서 아무튼 여러분들 다들 이제 상담하다 보면 손님들이 다들 이제 똑같이 힘들어 하시는 게 일단 경제적인 거, 경기가 너무 안 좋잖아요. 그래서 그런 부분들이 조금 이제 많이 힘들어 하시고 많이 힘드셨을 거고, 이제 고생도 진짜 다들 많이 하고 계시잖아요. 그러니까 근데 어쨌든 간에 그 주 원인인 두 분이 이제 가셔가지고, 이제 좋은 데 가셨잖아요. 두 분이, 내외분이. 그래가지고 이제 어쨌든 간에 뭐 죄 지은 사람 죄값 치러야 되고 하니까. 그리고 이제 새롭게 이재명 대통령이 당선이 됐잖아. 그리고 이제 물론 근데 이런 게 있지. 이제 정치 관련해서 꼭 얘기를 하면 말들이 많아. 사람들이 말들이 많은데 이제 저는 어쨌든 간에 어떤 딱 특정적인 정치의 색깔이나 견해는 없어요. 그거를 미리 얘기를 하고 말씀드릴게. 근데 이재명 대통령이 당선이 됐잖아. 그거를 원하는 사람이 있었을 거고, 또 반대하는 사람이 있고, 그 다음에 뭐 관심 없는 사람이 있고, 여러 다양한 사람들이 이제 모여서 사는 나라잖아요. 그러니까 그 서로에 대한 약간 정치적인 의견이나 이런 거는 좀 너무 막 뭐 댓글로 싸우고 이런 것도 많더라고. 근데 그런 거는 조금 자제하고 우리 이제 좀 한마음 한뜻으로 좀 뭉쳐가지고 좀 잘 되는 방향으로 조금 일단은 또 이재명 대통령 된 지 얼마 안 됐으니까 또 이렇게 잘 하시는지 못 하시는지 또 지켜봐야 되잖아요. 그래서 이제 그런 거를 조금 보고 평가했으면 좋겠어요. 보고 평가했으면 좋겠고, 이제부터 조금 이제 국군에 대해서 2025년 하반기 국군 말씀드릴게요. 근데 지금 보면은 뭐라고 하시냐면은 이재명 대통령이 뭔가 되게 연구를 많이 하고 잘 해보려고 노력은 되게 많이 하시거든. 근데 밑에서 사람들이 받쳐주는 게 되게 부족하고요. 밑에서 정치인들끼리 되게 뭐 네가 잘났네 내가 잘났네 이거 솔직히 뭐 하루 이틀 일도 아니긴 하지만 지금도 계속 그렇게 보여. 지금도 계속 그렇게 보이고, 그리고 이재명 대통령이 뭔가 좀 하려고 하면은 그거에 대해서 좀 뒷받침을 좀 안 해주려고 하고, 약간 반대 세력들이 지금 조금 약간, 방해를 하는? 약간 이런 느낌들이 좀 있어. 방해를 하는 느낌들이 있고, 그래서 이재명 대통령이 뭔가 정치를 내가 원하는 대로 하기에는 조금 부족한 부분들이 좀 있을 것이다. 이렇게 보입니다. 이렇게 보이고,
그리고 근데 한 가지 여러분들이 조금 희망적으로 생각하셔도 되는 거는 이게 원래 한 나라의 대통령이 바뀌면 나라의 국운도 같이 바뀌어요. 그래서 옛날부터 그 나라의 왕이 어떻게 보면은 다 무당의 자질과 기운을 가지고 있는 사람들이 무당 이제 왕이 되는 거거든요. 그래서 그 왕 한 명 때문에 나라에 천재지변이 일어나거나 안 좋은 일이 생기고 우환이 끊이지 않으면은 그 드라마나 사극 보면 항상 뭐 해요? 기도해요. 아, 기도를 해? 제사 지내고. 그래도 안 되면 어떡해? 물러나야죠. 스스로 물러나요? 아니면은 없애버려요, 왕을? 아, 그쵸. 반란이 일어나죠. 그치, 반란이 일어나고 네. 이제 그 나라의 그 최고 지도자를 바꾸려고 막 하잖아요. 이제 그런 것들이 어떻게 보면 영 틀린 말은 아니야. 영 틀린 말은 아니고, 이제 어떻게 보면 그것도 옛날부터 그런 일들이 지금 얘기하면 탄핵이나 마찬가지긴 하지. 근데 이제, 지금 어쨌든 간에 좀 힘들었던 부분들이 내가 봤을 때는 진짜 앉지 말아야 할 사람이 앉아서 좀 그런 일들이 있었지 않나. 그러니까 자질이 안 되는 사람이 좀 앉아 있었다. 그렇게 보이고, 그것 때문에 우리 국민들이 좀 피해보고 많이 힘들었다. 이렇게 보이는데, 어쨌든 간에 이제 가셨으니까, 축하드리고, 가셨으니까, 이제 새로운 기운이 바뀌어서 내가 봤을 때는 좀 경기나 이런 것들이 조금 안정적으로 흘러가는 기운은 보여요. 근데 이제 뭔가 좋아지는 것 같으면서 약간 답답한 느낌이야. 그래서 이렇게 좀 흘러갈 거니까 여러분들 이제 힘내시고 잘, 내가 하는 일 열심히 하면서 뭐 나라가 조금 더 나은 방향으로 흘러가도록 다들 기도 열심히 하면서 이렇게 좀 기다려 보시면 뭐 그래도 좀 전보다 좋아지지 않을까 싶습니다. 선생님, 그렇게 우리나라 정치적인 그런 경제 상황은 그렇게 보시는군요. 그리고 선생님 혹시 이제 우리가 최근에도 비가 정말 많이 내려서 많은 피해를 입었잖아요. 그치. 네, 그런 이제 재난이라든지 혹시 좀 예상되는 바가 있으실까요? 근데 어쨌든 간에 지금 이제 하반기 운세를 보는 거기 때문에 뭐 어쨌든 뭐 장마나 이런 것들은 뭐 좀 지나갔잖아요. 지나갔고 이제 뭐 가을, 겨울이 남았는데 지금 내가 봤을 때는 근데 기운이 그래도 내가 봤을 때 많이 좀 안정적으로 좀 변해가는 느낌이 좀 있어. 그래가지고 우리나라의 약간 뭐 천재지변이나 이런 것들에 봤을 때는 그런 거는 그래도 조금 뭐 크게 보이는 건 없어요. 엄청 안 좋거나 뭐 많은 사람들이 진짜 뭐 사망을 한다던가 뭐 이런 사건들은 내가 봤을 때 보이지는 않아. 보이지는 않은데 지금 이제 어쨌든 간에 이제 보면서 보이는 것들이 문제가 되는 게 약간 북한 문제 있잖아. 대북 문제. 대북 문제가 조금 이재명 대통령이 뭔가 이제 대북 문제에 대해서 뭔가 해보려고는 하는데 그 북한에서 하는 대로 뭔가 요구를 생각보다 약간 강경하게 대응하면서 이렇게 다 들어줄 것 같진 않아요. 그 이재명 대통령이 뭔가 약간 부드러운 것 같으면서 약간 강한 카리스마가 조금 있고 고집이 조금 있어. 고집이 좀 있어가지고 내가 이거는 아니다 하면은 그냥 죽어도 안 해요. 내가 니네한테 그걸 왜 해줘야 돼? 야, 싫어, 됐어. 그럼 니네도 이렇게 해줘. 뭔가 약간 이런 강한 이런 것들이 있을 거거든. 그러면서 약간 의견 충돌이 있을 거고, 북한에서 뭔가 이제 그 남한 측에서 하는 이런 요구들을, 그러니까 북한에서 남한에 하는 요구들을 남한에서 잘 이렇게 들어주진 않을 거, 옛날처럼 막 끌려가진 않을 거거든. 그러다 보니까 북한에서 이제 요구를 안 들어주니까 화가 나니까 도발을 할 거예요. 도발을 할 거라서 이제 보면은 약간 좀 미사일 같은 게 조금 보여요. 미사일이 좀 보여. 그래서 조금 약간 시끄럽고 또 국민들이 약간 놀랄만한 약간 사건가 좀 있을 수 있어요. 그래 북한 사건이 조금 있을 수가 있고. 그리고 지금 미사일 얘기 나와서 하는 얘기인데 미사일이 또 보이는 게 있어. 근데 이거는 우리나라가 아니고 이제 해외에서 보면 조금 시끄러워요. 그러니까 우리나라는 조금 이제 안정된 기운으로 가는 게 보이는데 아무래도 다른 나라의 영향도 좀 많이 받고 그것 따라서 우리가 경기 영향을 좀 받잖아. 그래도 보면 이제 다른 나라가 또 시끄럽게 또 전쟁에 또 발발이 또 될 것 같아요. 근데 또 될 것 같아.
전쟁이 또 일어나고 거기에서 또 미국이 개입을 하겠죠. 근데 이번엔 내가 봤을 때 약간 뭐 중국도 약간 관련이 있는 것 같고 하면서 뭐 조금 시끄러울 것 같고 많은 사상자가 나올 것 같고 그다음에 뭐 크게 이슈도 될 것 같고 그것 따라서 약간 경기도 뭐 우리가 뭐 주식이나 뭐 이런 코인이나 이런 것도 영향이 좀 크게 있을 것 같아. 그래가지고 주식이나 코인 같은 거 하시는 분들은 조금 그 뉴스도 좀 눈여겨 보시면서 무슨 일이 생겼을 때 조금 이제 돌발 상황에 잘 대처할 수 있게 좀 미리미리 좀 준비를 하셨으면 좋겠고, 그 다음에 좀 과하게 좀 무리하게 좀 투자는 조금 올해는 좀 자제하시는 게 좋아. 지금 조금 시끄러울 것 같아요. 잘못하면은 내가 자고 일어났는데 갑자기 뭐 주식이 폭락되거나 이러면 안 되니까 좀 그런 것도 좀 주의하셨으면 좋겠고, 그리고 지금 보면은 일단은 우리나라랑 다른 나라 뭐 얘기 나왔고 보면은 또 한 가지 우리 가까운 이웃 나라 일본이 있잖아요. 근데 일본 보면은 또 지진이 또 한번 큰 문제가 또 생긴다고 해요. 뭐 하루 이틀 일은 아니긴 하지만 근데 내가 이렇게 또 신전 봐가지고 얘기를 한다는 거는 좀 그냥 넘어가기에는 조금 꽤 상당히 큰 규모의 지진이 좀 있을 것 같아. 음, 음. 그래서 이제 일본에 여행도 많이 가시고 우리가 좀 한인 이제 교포들도 많으시잖아요. 그래서 그런 것도 좀 미리미리 대비하고 좀 준비하고 주의를 좀 하셨으면 좋겠어요. 그리고 또 이렇게 이제 구군을 봤는데 여기에서 또 우리가 궁금해할 게 뭘까? 우리가 항상 궁금해하는 게 좀 힘들거나 영향을 많이 받거나 하는 일들이 우리 연예인들이나 방송 쪽 일들이 항상 사건 사고가 그리고 많이 있잖아요. 그리고 항상 이런 사건 사고가 항상 언제 생겨? 보통 우리가 11월의 저주라고 해가지고 11월 달에 많이 생기잖아. 연말에 많이 생기잖아. 그래서 내가 봤을 때는 연말에 사건 사고가 또 좀 있을 것 같은데 연예인 중에 조금 그 남자분으로 보이는데 약간 마약 사건 이런 게 조금 또 이슈가 될 수가 있어요. 그리고 이런 것 때문에 조금 많은 국민들이 또 이제 약간 충격과 뭐 분노가 또 이렇게 생기는 약간 이런 좀 사건들이 조금 있을 수가 있고 그 다음에 좀 이게 여자 연예인 중에서 또 어떻게 보면 약간 높은 분이 그래도 좀 많이 알려지고 또 사랑받는 분이 좀 잘못하면 약간 자살의 기운이 보여서 좀 하늘나라 가실 수 있어요. 그래서 이런 사건 사고가 조금 보여요. 그래서 지금 봤을 때 요 정도 보이거든요. 근데 이런 일들이 뭐 안 일어났으면 좋겠지만은 또 이제 뭐 항상 보면은 사건, 사고들은 항상 있잖아. 근데 이거를 우리가 또 막 재미로 얘기하는 것도 아니에요. 근데, 여러분들이 또 이제 궁금해 하시는 분도 있고, 그 다음에 우리가 또 뭐 피할 거는 좀 피해 갔으면 하는 마음에서, 안타까운 마음에서 얘기를 하는 것도 있잖아요. 그러니까 좀 이런 거 보고 좀 언짢아 하시는 분들은 좀 없으셨으면 좋겠고요. 어차피 근데 내가 안 해도 누군가는 또 이거 하잖아요. 다 하니까 좀, 이런 일도 있을 수 있고 저런 일도 있을 수 있구나 하고 좀 좋게 좋게 조금 봐주셨으면 좋겠어요. 선생님이 이제 구군을 음. 이렇게 말씀해 주실 때 음. 다 맞았어서 네, 그래서 또 오늘 말씀을 듣는데 굉장히 많이 또 그쵸. 걱정이 제가, 되네요. 네. 대통령 당선도 마쳤었고, 네. 그 다음에 뭐, 연예인 사건, 사고도 다 많이 마쳤었고, 뭐 그랬죠. 뭐. 그러니까요. 저도 근데 이렇게 막 예언 관련된 영상 같은 거는요, 좀 조심스러워. 조심스럽고, 그 다음에 제가 이거를 조금 약간 안 하려고 했었어요. 이런 컨텐츠를. 왜냐면 제가 전에 또 그 어떤, 그냥 이름 얘기 안 할게요. 그냥 그 어떤 모 연예인이, 제가 영상에서 그 예언 영상을 했을 때 좀 이렇게 자살을 하실 것 같다라고 얘기를 했는데 정말 자살을 하셔서 제가 그것 때문에 그때 많이 힘들었었어요. 정신적으로, 심리적으로 막 죄책감도 들고 너무 힘들어가지고 제가 막 6개월 정도 정말 방송도 못하고 공황도 심해지고 해가지고 방송을 쉬었던 적이 있었거든요. 그래서 이런 것도 좀 안 하고 싶고 이런 일이 안 일어났으면 좋겠지만 그렇다고 해가지고 내가 안 한다고 해가지고 이런 일이 안 일어나는 건 아니잖아요. 그래서 용기 내가지고 또 하는 거니까 좀 이쁘게 봐주세요. 네, 선생님. 네, 저희가 하자고 또 선생님께 또 이렇게 부탁을 드려가지고 선생님 또 이렇게 응해주신 건데 네. 오늘 말씀 너무 감사합니다, 선생님.
그래서 그냥 아무튼 조바심도 있고 걱정되는 것도 있고 아무튼 뭐 그냥 여러분들 너무 힘들어 요즘에 너무 힘들어서 그냥 우리 모두 그냥 다 같이 정말 경기도 막 잘 풀리고 뭐 대통령이 정치도 잘 하고 해서 안 좋은 일도 안 생기고 뭐 정말 모두 모두 그냥 좀 행복하게 잘 살았으면 좋겠어요 여러분. 음, 네, 선생님. 음. 그 말씀 감사합니다. 네 오늘 영상 여기까지고요 감사합니다 여러분들.